층간소음, 관리비 폭탄 소송 몇 년씩 기다릴래요? 아니면 30일에 끝낼래요? 답은 공동주택관리분쟁조정위원회, 변호사, 회계사, 주택관리사 등 전문가 15인이 중립적으로 조정합니다. 관리비, 장기수선 충당금, 층간소음, 아파트관리 분쟁 전반 오케이. 신청 기준은 보통 500세대 이상 단지 또는 당사자 합의면 규모와 무관, 접수는 간단합니다. 온라인 합의, 신청은 7일 내 상대 동의 필요, 처리 기간은 약 30일, 단 연장 가능하며 수수료 1만원, 조정 성립 시 재판상 화해 효력 발생합니다. 강제 집행 가능, 신청만 해도 소멸시효 중단, 이웃과 전쟁 말고 조정으로 평화롭게 끝내요. 궁금한 정보는 댓글에서 확인해보세요. 기다릴게요. 채널 구독, 좋아요, 알림 설정 해주실 거죠?